안녕하세요. 오늘은 친구가 부탁을 해서 안시덜 종산 산수일이 있다고 해서 일 봐주러 왔는데요. 모처럼 지게가 지게 일이 있어서 제가 맡았거든요. 물을 한 4통 나를 건데요. 한 200~300m에서 나르는데 옛날 생각이 나서 찍어봤습니다. 오늘은 산수일이라 생석회에다가 물하고 걸어가면서 옛날 지게에 대한 추억을 말씀드리겠습니다. 여러 친구들과 고등학교 그 시절 군대 갔다 와서까지 지게 지고 산 중턱까지 가서 나무 하던 시절 장단맞춰 노래도 하고 하던 시절이 있었는데요. 그 뒤에 연탄 보일러 들어오고 니아까 나오고 니아까 나오니까 또 엄청 또 편하더라고요. 근데 또 경운기 나왔죠. 더 편했습니다. 근데 진짜 산 중턱까지 올라가서 진짜 높은 데까지 가서 참나무 나무 할 때 얼마나 행복했는지 몰라요. 가다 보니까 조팝나무가 참 이쁘게 폈네요. 봄이란 이렇게 좋은 것 같아요. 겨울에 나무 한가득 지고 내려오면 한 바지개라고 하죠. 바지개 지어놓고 오면 며칠을 뗀답니다. 그때 그렇고 나무가 흔할 때 조금 흔하니까 장작을 또 벽에다 또 쭉 쌓아놓으니까 또 부자 된 기분이었는데요. 지게 문화가 지금 사라졌지만 가끔은 쓰이더라고요. 저도 오늘 친구의 부탁으로 왔지만 물 나르는 거 물 한 말 약 20kg 되겠죠. 뭐 옛날 생각 그냥 가벼운 건데 그래도 재밌게 하고요. 영상을 한번 찍어봤습니다. 친구가 아까 또 제가 지게 지고 나가는 것도 찍었는데요. 옛날 추억이 생각나서 이렇게 영상에 담아봤습니다. 추억이란 것이 너무 좋아요. 옛날에 그리웠고 또 행복했으니까요. 그때는 힘들었죠 사실. 그렇지만 지금 생각하면 행복했답니다. 자, 오늘도 영상 마치고요. 난쟁이 토종벌이었습니다. 감사합니다.